如果要改個 annotation 咧，咁首先咧，我哋就要去個 OpenRow Standard 啦，跟住咧，我哋打開翻自己張圖啦，呢個應該有個叫 annotation group 嘅，跟住咧，你就揾翻個 point survey，咁應該叫 all point label，咁你就 right click 啦，撳 manage，咁 manage 之後咧，其實你撳 display 就會睇到佢每一個嘅 number，你呢度都可以揀一個咧叫做咧 highlight，咁知道咧，原來揀咗 field code咧，呢度就會着燈。point name 咧，咁 point name 就着燈。咁如果你想將 point elevate 將個 elevation 同佢調位咧，咁只係將個 point elevation 啦，我哋第一個 point name 啦，呢個有個 placement 係0.009嘅 vertical。咁如果你唔要其他嘢咧，你可以啦，譬如話唔要個 point name，我哋將呢個咧暫時 remove 咗去。咁我都可以將個 point description 咧又 remove 咗去。咁個 point 嘅 field code 咧，亦都可以 remove 咗去。唯獨是咧，我哋剩翻個咧 point elevation。咁 point elevation 頭先你睇到啦，應該係 vertical 0.009啦。咁我將佢撳 enter，咁變咗0.009。咁如果你要轉字體咧，咁呢度可以揀 text size 啦。咁呢度咧有個嗱呢一個 favorite 咧就係佢嘅 value，咁你唔可以改嘅。咁唯一你可以改嘅就係佢 size 啦。譬如話我要用 engineering 嘅，咁我用翻 engineering 嘅呢個，就咪叫大啲隻字啊，或者你可以自己 set 個。呢個0024啦，咁可能 set 個0015嘅 working center， 跟住咧，當你咧熄咗之後咧，其實咧佢就會咧 update 晒㗎啦，所有畫面上邊，咁亦都咧可以根據翻你需要轉翻，譬如400，咁如果想要再轉其他嘅字體咧，其實你當你一熄咧，佢就會自己 update 㗎啦。咁譬如話我要個 point 嘅 text 0.0015都係太大嘅，咁可能轉做0.01，再熄翻佢咧，咁其實咧佢都會跟住去做變化嘅。咁呢個就叫 text style。咁如果你想做你自己嘅 text style 咧，咁你可以係撳一撳呢個 text 啦。咁呢度咧就可以俾你 control 好多唔同嘅 text style 啦。